దగ్గు వచ్చినప్పుడు మనం ఏదైనా కషాయం కావచ్చు, లేకపోతే వాము వాటర్ తాగొచ్చు అని చాలా మంది అంటూ ఉంటారు. సో అది మనకి ఎంతవరకు పనిచేస్తుంది అంటారు? ఇవన్నీ ఏంటంటే కార్బినేటివ్స్ అండ్ టెంపరీ రిలీఫ్ కోసం సూతినింగ్ ఏజెంట్స్ అంటారు. ఈ సూతింగ్ ఏజెంట్స్లో చాలామంది థ్రోట్ దగ్గర ఇరిటేషన్ ఉంటుంది. ఈ థ్రోట్ దగ్గర ఇరిటేషన్ తగ్గడానికి పెప్పర్ వాడతారు, కరక్కాయ వాడతారు, అలానే క్లోవ్ వాడతారు. అవన్నీ ఏంటంటే ఆ లక్షణం మనకి తెలియకుండా కొంచెం బెటర్ అవ్వడానికి. కాకపోతే ఇమ్యూనిటీ బూస్టర్స్ కింద మనం కొన్ని వాడచ్చు. ఇది యాక్చువల్గా మన ఇండియన్ పాపులేషన్ తీసుకుంటే ఇమ్యూనిటీలో 100లో 90 మందికి వైటమిన్ డి ఉండదు, డెఫిషియన్సీ అంటాం. ఈ డెఫిషియన్సీ ఉండటం వలన ఇన్ఫెక్షన్స్ ఎక్కువ వస్తాయి. వైటమిన్ డి డైరెక్ట్లీ రిలేటెడ్ టు సీరియస్ రెస్పిరేటరీ ఇన్ఫెక్షన్స్, వైటమిన్ డి డైరెక్ట్లీ రిలేటెడ్ టు బోన్ డెన్సిటీ అండ్ మజిల్ వీక్నెస్, ఫ్రాక్చర్స్. వైటమిన్ డి ఈజ్ డైరెక్ట్లీ రిలేటెడ్ టు హార్ట్ ఫెయిల్యూర్. సో వైటమిన్ డి అనేది 100లో 90 మందిలో తక్కువ ఉంది. సో దాలాంటివి సప్లిమెంట్ల కింద తీసుకోవచ్చు వాళ్ళు తీసుకొని. అలానే జింక్, ఇండియన్ సాయిల్లో జింక్ లేదు. ఇండియన్ సాయిల్లో 85% ఆఫ్ ఇండియన్ సాయిల్ అంతా జింక్ డెఫిషియెంట్ సాయిల్. సో జింక్ డెఫిషియన్సీ సాయిల్లో పండిన పంటల్లో ఎందులోనూ జింక్ రాదు. సో మనం బాగా ఆరోగ్యకరమైనవి తింటున్నాం అనుకుంటాం, కానీ అవి ఏదో ఒకటి డెఫిషియన్సీ వచ్చేస్తుంది. ఐరన్ డెఫిషియన్సీ, జింక్ డెఫిషియన్సీ, వైటమిన్ డి డెఫిషియన్సీ, అలా వైటమిన్ సి డెఫిషియన్సీ, ఇలాగ ఇండియాలో అన్ని రకాల డెఫిషియన్సీస్ నియర్లీ 80% దాకా ఉన్నాయి. వైటమిన్ డి అయితే 90%. సో ఇలాంటివి వాళ్ళకి రీప్లేస్ చేసుకొని ఇమ్యూన్ బూస్టర్స్ కింద వాడచ్చు. ఇంకొక నెక్స్ట్ బెటర్ ఇమ్యూనిటీ ప్రొవైడ్ చేసేది ఏంటంటే టర్మరిక్. టర్మరిక్ హ్యాస్ ఏ స్పెషల్ ప్రాపర్టీస్ లైక్ టిఎన్ఎఫ్ ఆల్ఫా అనే ఇన్ఫ్లమేటరీ మీడియేటర్ని అది బ్లాక్ చేస్తుంది. దానివల్ల ఇన్ఫ్లమేషన్ తగ్గి వాళ్ళు తొందరగా రిలీఫ్ అవుతారు. సో టర్మరిక్ ఆ ప్రాపర్టీ ఉంది కాబట్టి మన ఏన్షియంట్ టైమ్స్ నుంచి మన వాళ్ళు వాడతారు. అయితే టర్మరిక్ అనేది అందులో కుర్కుమిన్ అనే కంటెంట్ ఉంటుంది. ఈ కుర్కుమిన్ అనే కంటెంట్ ఆయిల్ సాల్యుబుల్. సో ఆయిల్తో తీసుకున్న లేదా దానికి పెప్పర్ కలిపితే పెప్పర్ పౌడర్ ఈక్వల్ అమౌంట్స్, దాని ఎఫికసీ దాదాపుగా 1000 నుంచి 2000 టైమ్స్ పెరుగుతుంది. సో దే కెన్ యూజ్ దట్. కానీ అదే దివ్య ఔషధంలాగా వాడదాము అంటే కాదు. రెగ్యులర్ బేసిస్లో వాళ్ళు వాడితే వాళ్ళకి ఇమ్యూనిటీ కొంచెం బెటర్గా ఉండి కొన్ని రకాల జబ్బులు కంట్రోల్లోకి వచ్చే ఛాన్స్ ఉంటుంది వాళ్ళకి. అంటే ఇప్పుడు మనకి ఇమ్యూనిటీ కోసం ఎలాంటి ఫ్రూట్స్ తీసుకోవాలంటారు? అంటే ఫుడ్ ఐటమ్స్ అయినా ఓకే, బట్ ఫ్రూట్స్లో ఎలాంటివి తీసుకుంటే మంచిది? ఎనీ ఫ్రూట్ తీసుకున్న వాటికి ఎంతో కొంత ఇమ్యూనిటీ వస్తూనే ఉంటుంది. లైక్ జామకాయలు కానీ సిట్రస్ ఫ్రూట్స్ కానీ తీసుకుంటే వైటమిన్ సి ఎక్కువ ఉంటుంది. వైటమిన్ సి దాదాపుగా ఇమ్యూనిటీకి రిలేటెడ్ ఉంటుంది. గ్రేప్స్. సో ఈ ఫ్రూట్ తీసుకుంటే ఇమ్యూనిటీ వస్తుంది, ఈ ఫ్రూట్ తీసుకోకుండా ఇమ్యూనిటీ రాదు అని సెలెక్ట్ చేసుకోకుండా బెటర్ ఆప్షన్ ఏంటంటే ఎనీ సీజనల్ ఫ్రూట్ ఆ సీజన్లో డైలీ దాదాపుగా 4 to 5 సర్వింగ్స్ వాళ్ళు తీసుకుంటాం వలన ఫైబర్ ఎక్కువ వస్తుంది. బయోఫ్లావనాయిడ్స్ అనేవి వర్క్స్ యాజ్ యాంటీ ఆక్సిడెంట్స్. అవి ఫ్రూట్స్, ఫ్రెష్ వెజిటబుల్స్ వాటిలో వస్తాయి. అలానే విటమిన్స్, మినరల్స్. సో ఈ ఫ్రూట్స్ కూడా చెట్టు నుంచి కట్ చేసిన 48 అవర్స్లో కన్జ్యూమ్ చేస్తే దానిలో ఉన్న మంచి లక్షణాలు కానీ విటమిన్లు కానీ మన బాడీకి వస్తాయి. సో స్టోర్ చేసి ఫ్రిడ్జ్లో పెట్టి ట్రాన్స్పోర్ట్లో 5 రోజులు, కోల్డ్ స్టోరేజ్లో ఇంకో 5 రోజులు, ఇట్లా వారం దాటినాక తినటం వలన దాంట్లో కెలోరీస్, మినరల్స్ వస్తాయేమో కానీ ఈ విటమిన్స్ అనేవి అందులో నుంచి కన్జ్యూమ్ అయిపోతాయి. సో ఫ్రెష్ ఫ్రూట్స్ అంటారు, అందుకే ఫ్రెష్ ఫ్రూట్స్ సీజనల్గా తీసుకోవటం అనేది ఎంత మంచిది. ఓకే అండి. వైరల్ ఇన్ఫెక్షన్స్ సోకినప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అండ్ ఎలాంటి ఆహార పదార్థాలు తీసుకోవాలనే విషయాన్ని చాలా చక్కగా వివరించారండి. థ్యాంక్ యూ సో మచ్. నమస్తే.